ตลาดลานดอกจานพี่น้อง อำเภอเขมราฐ อุบลราชธานี เข้ามาแล้ว มาแล้ว เข้ามาแล้ว เข้ามาแล้วพี่น้อง ตลาดลานดอกจาน ขึ้นชื่อ ขึ้นชื่อลืออาหารพื้นบ้าน ติดฝั่งโขงพุ้น ฝั่งโขงพุ้น น้ำโขงขึ้นแฮง น้ำโขงขึ้นแฮงแฮงปีนี้ น้ำโขงขึ้นอย่างแฮงพี่น้อง ต่อคลิปที่สองได้บ่นะ คลิปสองได้บ่นะ คลิปสองสิเอาคนหล่อลงหน้าปกก่อนนะ เอาคนหล่อหน้าปกก่อน เอา หนึ่ง สอง สาม นั่น พ่อค้าหล่อลงหน้าปก ผู้ดิดพาเลาะ แอ๊บแดงพี่น้อง แอ๊บแดง หล่อ รูปหล่อ คนหล่อค้าขายเป็นพี่น้อง ทำมาหากินเป็น ยังโสดซิ่งซิ่ง คอดังปิงปิง ตกเฮือนสูงมิดอิ่มซิม เฮือนมันสูงเด้ เฮือนสูง น้ำขึ้นแฮงครับ อู้ย น้ำขึ้นแฮงพี่น้อง เบิ่งดู น้ำขึ้นอย่างสูงเลย น้ำโขง น้ำโขงขึ้นอย่างสูงเลย น้ำโขงขึ้นแฮงครับ ตลาดลานดอกจาน อำเภอเขมราฐ อุบลราชสีมา ราชธานี นี่มีตัวต่อ ลังต่อ ต่อหลุม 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 ตัวใหญ่ ตัวใหญ่ มีหลายอย่าง ของพื้นบ้านเฮา มีทุกอย่างครับผม คนกำลังเข้ามา นี่ปลาโขง ปลาโขงของแท้ๆ ปลาบึกพี่น้อง ปลาบึก ปลาบึก ปลาบึกของแท้ๆ เลยนี่ ต้มยำแซ่บ มีไข่เรียบร้อย อิหยัง มีไข่เรียบร้อย หมากเข่ง หมากเข่ง เอาไปตำ ใส่ส้มบักขาม แซ่บๆ พี่น้อง เป็นยาระบาย อร่อย อร่อย นี่แฮงแซ่บแฮง ไปไหนมา ไม่เจอหลายเดือน ไม่เจอหลายเดือน อยู่คนละหม่อง คนละหม่อง บ่เห็นหน้ากันจักเทื่อ คิดฮอด คิดถึงเสมอ เพิ่นมักบ่าวฝั่งนี้บ่ มักบ่าวฝั่งห้องน้ำ มักบ่าวฝั่งห้องน้ำบ่ สาวแหม่มนี่ แน่นอนเลย เริ่มทาแป้งแต่งตัว ตะกี้บ่ทาแป้งจั่งแนวนี้พี่น้อง เป็นแนวใดแล้ววะ คำว่าแนวใด ภาษาฝั่งซ้าย คำว่าแนวใดเนี่ย มันเลย มันเป็นแนวใดแล้ววะ มันเป็นแปลกๆ เป็นบ่ เป็นแต่งหน้าแต่งตาทาแป้งซุมื้อ บัดอยู่พุ้นคือบ่ทาแป้งแนวนี้ ข้อยละซ่อมอยู่เด้ ข้อยซ่อมอยู่เด้อเธอ ข้อยซ่อมอยู่เด้อ เดี๋ยวถามเจ๊แหล่จักมื้ออยู่ เจ๊แหม่มมักบ่าวบ่ คือแต่งหน้าแต่งตาขึ้นซุมื้อซั่นดอก เอาก็ดูแลตัวเองอยู่ช่วงนี้เนาะ บ่มักบ่าวเลย ดูแลให้สวยตลอด เพราะเป็นแม่ค้าต้องสวยตลอดใช่ไหมลูก ต้องสวยตลอด เป็นแม่ค้า ยิ้มแย้มแจ่มใส แม่นเครียดปานใดก็ยังยิ้มคือเก่า เครียดให้ผัวก็ยิ้ม เครียดให้คนสัมภาษณ์ยังยิ้ม ว่าผัวบ่ได้ย้านแล้ว บ่ได้ย้านบ่ เอามีผัวแล้วบ่หนู บ่มีจ้ะ บ่มี ผัวจนบ่ ผัวบ่มีค่ะ ผัวบ่มี ผัวจน ผัวจน จนแฮง ทำอะไรนะลูก ลูกค้าสั่งบ่ ใส่ขี้ให้ลูกค้า ลูกค้าเพิ่นมาให้ใส่ขี้ให้ เขาเอิ้นแกะขี้ เขาเอิ้นใส่ขี้ดอก แก้ว อย่าเว้าย้อนหลังหลาย เขาเอิ้นแกะขี้ เขาว่าแกะขี้ ใส่ขี้พะนะ แกะขี้ ขยัน มื้อนี้จักบาท 100 ตัว 100 ตัว 130 โอ้ เขาขายเท่ากันแล้ว เขาสิขาย 130 เหมือนกัน เขาสิขายถืก เขาสิขาย 120 เออ 120 โลด คันลูกค้ามา คันลูกค้า 120 แม่เอาโลด 120 กำไรน้อยเนาะหมดเจ้าเนาะ กำไรน้อยขอรอแค่แล ลูกค้าต่อแล้วต่ออีก ต่อ 120 120 มันขายเบิดแล้วจ้ะ แม่นอยู่ ได้บาทละ เดี๋ยวปิดกล้องก่อน เจ็ดถุงหนึ่งขาย 120 120 ได้อันละ 5 บาทก็เอา เฮ็ดไป ขยัน คนขยันอยู่ไหนก็ลำบาก แต่เงินไม่ขาดมือ ขอบคุณครับน้องแหม่ม พี่น้องสาวสวย สาวงาม ยิ้มแย้มแจ่มใส ลาวบ่ว่างยิ้ม ลาวยังเฮ็ดงานอยู่ ยิ้มหลาย ขอบคุณครับ ขอบคุณครับ เอา คนบ่มาซื่อดอก คนตื่นสวย มันอากาศเย็น อากาศเย็นตื่นสายๆ เลยจะมาซื้อของ ตลาดลานดอกจาน ขอบคุณนะครับ เพื่อนๆ เข้ามาชมภูดิตพาเลาะนะครับ มื้อนี้เลาะเบิ่งสินค้า เลาะเบิ่งผู้สาว แม่ค้าแม่ขาย ขอบคุณมากครับ สวัสดีครับ